హైదరాబాద్ నగర రైల్వే మౌలిక వసతుల అభివృద్ధిలో మరో కీలక ముందడుగు పడింది. ప్రధాని నరేంద్ర మోడీ పాల్గొన్న కార్యక్రమంలో హైటెక్ సిటీ రైల్వే స్టేషన్ ఆధునీకరణ పనులను తిరిగి ప్రారంభించారు. ప్రయాణికులకు మరింత పారదర్శకంగా ఆధునిక సౌకర్యాలు కల్పించడం, స్టేషన్ను అంతర్జాతీయ ప్రమాణాలకు అనుగుణంగా అభివృద్ధి చేయడం ఈ ప్రాజెక్టు ప్రధాన లక్ష్యంగా తెలుస్తోంది. రైల్వే మౌలిక సదుపాయాల విస్తరణలో భాగంగా చేపడుతున్న ఈ అభివృద్ధి పనులు పూర్తయితే ఐటీ కారిడార్లో ప్రయాణికులకు మరింత సౌకర్యం కలుగుతోంది. हमारा